డాక్టర్ Venugopal Reddy, సీనియర్ కన్సల్టెంట్ ఈఎన్టీ సర్జన్, సన్షైన్ హాస్పిటల్, సికింద్రాబాద్. ఇవాళ మన టాపిక్ ఇది కూడా చాలా కామన్ టాపికే, లౌడ్ స్నోరింగ్ అండ్ స్లీప్ ఏప్నియా. స్లీప్ ఏప్నియా అంటే నిద్రలో మనం డీప్ స్లీప్లో ఉన్నప్పుడు మోర్ దాన్ 10 సెకండ్స్ బ్రీతింగ్ ఆగిపోతే, అంటే ఆ బ్రీతింగ్ ఆగిపోవటాన్ని ఏప్నియా అంటారు. అది మోర్ దాన్ 10 సెకండ్స్ 1 అవర్లో మోర్ దాన్ 10 టైమ్స్ జరిగితే దాన్ని స్లీప్ ఏప్నియా అంటారు. ఇట్ ఈస్ ఎ సీరియస్ ఇష్యూ. ఇప్పుడు చాలామంది ఏం చేస్తారంటే మనకి స్నోరింగ్ అంటే గురకపెట్టడాన్ని చాలా సోషల్ ప్రాబ్లం లాగా తీసుకుంటారు. మెడికల్ ప్రాబ్లం లాగా తక్కువ మంది దాని సీరియస్ ఇష్యూ తీసుకోరు. యాక్చువల్గా మైల్డ్ స్నోరింగ్ ఉంటే చాలామందికి వస్తుంది. ఎందుకంటే కొంచెం నోస్ బ్లాకేజ్ ఉండి, లేకపోతే థ్రోట్లో టాన్సిల్స్ పెద్దగా ఉండి, ఆ మైల్డ్ స్నోరింగ్ ఉంటే దానికి అంత సీరియస్ ఇష్యూ కాదు. ఎందుకంటే దానివల్ల వచ్చే కాంప్లికేషన్స్ లేవు కాబట్టి దాని మెడికల్ టెర్మినాలజీలో అంత పెథలాజికల్ డిసీజ్ అన్నాం. కానీ ఎప్పుడైతే లౌడ్ స్నోరింగ్, ఆ స్నోరింగ్ ఇంటెన్సిటీ మోర్ దాన్ 60-70 డెసిబెల్స్ ఉండి పక్క వాళ్ళకి నిద్ర డిస్టర్బ్ అవుతుందో దీన్ని లౌడ్ స్నోరింగ్ అంటారు. ఈ లౌడ్ స్నోరింగ్ ఇట్ విల్ లీడ్ టు స్లీప్ ఏప్నియా. అంటే అసలు ఇది ఎందుకు వస్తుందో కారణం తెలుసుకుంటే దీని గురించి మీకు బాగా అర్థమవుతుంది. స్నోరింగ్ అన్నది ఇండికేషన్. స్నోరింగ్ ఎందువల్ల వస్తుందంటే మనం తీసుకునే బ్రీతింగ్, అంటే ముక్కులోంచి శ్వాస తీసుకొని థ్రోట్లోంచి ఈ అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ అంటారు, తర్వాత లారింగ్స్, ట్రేకియా, లంగ్స్, దీని పాత్వే ఇది. ఈ అప్పర్ రెస్పిరేటరీ ట్రాక్ట్లో ఎక్కడైతే నేరోయింగ్ ఉందో, అంటే నేరో అవటానికి కారణాలు అనేక ఉంటాయి. ఈ పాత్వే, ఎయిర్ పాత్వే నేరో ఉంటే మనకు వచ్చే సౌండ్నే గురక అంటారు, స్నోరింగ్ అంటారు. సో ఇది చాలా లౌడ్గా ఉందంటే అర్థము పాత్వే అబ్స్ట్రక్షన్, నేరోగా ఉండటం అన్నది ఎక్కువ ఉన్నది. ఇది మనం అర్థం చేసుకోవాలి. అంటే మనం బ్రీతింగ్ చేసే స్పేస్ వేరువేరు కారణాల వల్ల ఇరుకైపోతుంది, అందువల్ల లౌడ్ స్నోరింగ్ వస్తుంది. ఈ లౌడ్ స్నోరింగ్ స్లీప్ ఏప్నియా వల్ల వచ్చే ఎఫెక్ట్స్ ఏంటంటే మనకు తెలియకుండానే సైలెంట్గా ఎప్పుడైతే మన డీప్ స్లీప్ డిస్టర్బ్ అయిపోయి స్లీప్ ఇంటరప్ట్ అయిందో నెక్స్ట్ డే లేచినప్పుడు ఫ్రెష్గా ఉండం, తల భారంగా ఉంటుంది, హెడేక్ అనిపిస్తుంది, ఏ పని చేయాలని కాన్సన్ట్రేషన్ ఉండదు. డే టైమ్ సోమ్నలెన్స్, ఇది చాలా డేంజరస్. టాపిక్లో మాట్లాడుతున్నప్పుడు కూడా నిద్రలో పోతుంటాం. పర్టికులర్గా ఇది డేంజరస్ ఎందుకంటే డ్రైవ్ చేస్తున్నప్పుడు, పర్టికులర్గా ట్రక్ డ్రైవర్స్ 1 సెకండ్ ఏం లేదు, డ్రింక్ చేయలేదు, ఏం చేయలేదు, కానీ ఈ స్నోరింగ్ వల్ల డే టైమ్ సోమ్నలెన్స్ ఎందుకు వస్తుందంటే నైట్ టైం డీప్ స్లీప్లో డిస్టర్బెన్స్ జరిగి బ్రేక్ అయిపోయి ఆ స్లీప్ సరిపోకుండా అట్లీస్ట్ 7 అవర్స్ స్లీప్ లేక ఈ డే టైమ్ సోమ్నలెన్స్ వచ్చి కొన్ని సెకండ్స్ వాళ్ళు ఆ నిద్రలోకి జారిపోతారు, అప్పుడే యాక్సిడెంట్స్ జరుగుతాయి. అందువల్ల ఈ లౌడ్ స్నోరింగ్ స్లీప్ అయిపోయిన వాళ్ళకి యాక్సిడెంట్స్ అయ్యే ఛాన్స్ చాలా ఎక్కువ ఉంటుంది. ఆ తర్వాత ఇంకా వేరే కాంప్లికేషన్స్, సైకలాజికల్ కాంప్లికేషన్స్. కానీ మెయిన్ ఇష్యూస్ ఏంటంటే కార్డియాక్ కాంప్లికేషన్స్. ఎప్పుడైతే మనకి ఈ స్లీప్ ఎప్నియా ఉన్నదో అంటే మనం తీసుకునే ఆక్సిజన్ సరిపోవట్లేదు, ఎందుకంటే బ్రీతింగ్ ఎయిర్వేలో బ్లాక్ ఉంది. అప్పుడేమవుతుందంటే మన హార్ట్ హ్యాస్ టు పంప్ మోర్ బ్లడ్, ఎక్కువ పనిచేయాలి హార్ట్. అంటే ఈ ఓవర్లోడ్ అంతా కూడా హార్ట్ మీద పడుతుంది. హార్ట్ ఎక్కువ పనిచేయాలా, ఎక్కువ పంప్ చేయాలా. ఆ పంపింగ్ మెకానిజంలో ఏమవుతుందంటే హార్ట్ తెలియకుండానే ఇర్రెగ్యులర్ హార్ట్ బీట్స్ రావచ్చు. దీన్ని ఎరిథ్మియాస్ అంటారు. అది ఇనిషియల్ స్టేజ్. ఒక్కొక్కసారి హార్ట్లో ఉన్న ఛాంబర్స్ పెరగచ్చు, ఎన్లార్జ్మెంట్ ఆఫ్ ఛాంబర్స్, ఏట్రియల్ ఛాంబర్స్, వెంట్రికులర్ ఛాంబర్స్. సో వీటి వల్ల మళ్ళీ లేట్ కాంప్లికేషన్స్ ఏంటంటే కార్డియాక్ అరెస్ట్. అందరికీ ఈ ప్రాబ్లమ్స్ వస్తాయని కాదు, కానీ ఈ ప్రాబ్లమ్స్ వచ్చే ఛాన్స్ ఎక్కువ ఉంది. సో లౌడ్ స్నోరింగ్ ఎటువంటి పరిస్థితుల్లో కూడా నెగ్లెక్ట్ చేయకూడదు, ఎందుకంటే హార్ట్ ప్రాబ్లమ్స్ రావడానికి ఛాన్స్ ఉంది. దీన్ని సీరియస్ ఇష్యూగా తీసుకోవాలా. అంటే మనకి ఎక్కడ బ్రీతింగ్ ప్రాబ్లం ఉంది, ఎక్కడ ఉంది, నోస్ బ్లాకేజ్ ఉందా, అప్పర్ ఎయిర్వేల్ అబ్స్ట్రక్షన్, కొంతమందికి ముక్కులో బోన్ డీవియేషన్ ఉంటుంది, సెప్టల్ డీవియేషన్ అంటాము, ముక్కులో పాలిప్స్ ఉంటాయి, ఎలర్జీ వల్ల ముక్కు లోపల కండ పెరుగుతుంది, సైనస్ ప్రాబ్లమ్స్ ఉన్నాయి. ఇవన్నీ అప్పర్ ఎయిర్వేల్ నోస్లో ప్రాబ్లమ్స్. థ్రోట్లో ఏమవుతుందంటే టాన్సిల్స్ ఎన్లార్జ్మెంట్. పర్టికులర్గా లౌడ్ స్నోరింగ్ ఇన్ బేబీస్, చిన్న పిల్లలు అంటే 5 years 8 years నోట్తో గాలి తీసుకుంటారు, నైట్ లౌడ్ స్నోరింగ్ ఉంటుంది. వాళ్ళలో వచ్చే ప్రాబ్లం మెయిన్ టాన్సిల్ ఎన్లార్జ్మెంట్, ముక్కు వెనక భాగంలో వచ్చే ఎడినాయిడ్స్. ఈ 2 వల్ల పిల్లల్లో స్నోరింగ్ ప్రాబ్లం ఉంటుంది. సీరియస్ ఇష్యూ కాదు. దానికి టాన్సిల్స్, ఎడినాయిడ్స్ ఆపరేట్ చేస్తే కంప్లీట్ క్యూర్ అవుతారు. కానీ అడల్ట్స్లో డిఫరెంట్. అడల్ట్స్లో ఏమవుతుందంటే ముక్కులో ప్రాబ్లమ్స్, పాలిప్స్, డివేటెడ్ సెప్టము, ఇవి కారణం అవచ్చు. థ్రోట్లో మెయిన్ టాన్సిల్స్ ఎన్లార్జ్మెంట్. థ్రోట్లో అప్పర్ ప్యాలెట్ అంటే అక్కడ ఉవిల కొండనాలుక అంటారు. ఆ కొండనాలుక దగ్గర ఉన్న కండరాలు, యాంటీరియర్ పిల్లర్, పోస్టీరియర్ పిల్లర్స్ అంటాము. ఆ మజిల్ వీక్నెస్, మజిల్ టోన్ తగ్గటం వల్ల, ఏజ్ వల్ల కానీ లేకపోతే ఒబేసిటీ వల్ల కానీ
నెక్ షార్ట్గా ఉండటం వల్ల కానీ, ఆ కండరాలు ఉన్న మజిల్ టోన్ తగ్గి పర్టికులర్లీ వెల్లికలా పడుకున్నప్పుడు ఎయిర్వే కొలాప్స్ జరుగుతుంది. ఈ ఎయిర్వే కొలాప్స్ జరిగి మన బ్రీతింగ్ అబ్స్ట్రక్ట్ అవుతుంది. సో థ్రోట్లో మెయిన్ ప్రాబ్లం ఓరోఫారింగ్స్ నారో పాత్వే జరగటానికి కారణం ఇవి. అయితే వీటికి ట్రీట్మెంట్ ఏంటి? సీరియస్ ఇష్యూ ఉన్నప్పుడు మనం కొన్ని టెస్టులు చేస్తాము. సైనస్ ప్రాబ్లం ఉందా, సిటీ స్కాను, పర్టికులర్గా స్లీప్ ఎప్నియా ఎంత ఉంది, ఎంత మన బ్రీతింగ్ తగ్గుతుంది, సాచురేషన్ తగ్గుతుంది, దానికి స్లీప్ స్టడీ అంటారు, పాలిసోమ్నోగ్రఫీ. ఈ టెస్ట్ జరిగితే మనకి హార్ట్ ప్రాబ్లం ఏమైనా ఎఫెక్ట్ అయిందా, ఇర్రెగ్యులర్ హార్ట్ బీట్స్ ఉన్నాయా, తర్వాత నిద్రలో మనం పోతున్నప్పుడు స్లీప్ ఎన్నిసార్లు ఆగిపోయింది, ఈ ఏప్నియా ఫేజెస్ ఎన్ని ఉన్నాయి, సాచురేషన్ బిలో 94 పర్టికులర్గా బిలో 85 ఎన్నిసార్లు తగ్గుతుంది, బిలో 85 10 టైమ్స్ తగ్గిందంటే మాత్రం వెరీ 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 సీరియస్ ఇష్యూ. నిద్రలో కార్డియాక్ అరెస్ట్ వచ్చే ఛాన్స్ ఉంది, డెత్ కూడా జరిగే ఛాన్స్ ఉంది. సో అందువల్ల దీని ట్రీట్మెంట్ ఇమ్మీడియట్గా సాలిసిట్ చేసుకోవాలా. దగ్గరలో ఉన్న ఈఎన్టీ డాక్టర్ దగ్గరికి వెళ్ళి అసలు రీజన్ ఎందుకు వచ్చింది, ఈ టెస్ట్లన్నీ చేయించుకుంటే క్లియర్ కట్గా మనకి నోస్లో ఎంత ప్రాబ్లం ఉంది, బ్రీతింగ్ ప్రాబ్లం నోస్లో ఎక్కువ ఉందా, థ్రోట్లో ఎక్కువ ఉందా, ఏదైనా సరే ఇది కంప్లీట్గా 90% ఈ ప్రాబ్లమ్ని సాల్వ్ చేయొచ్చు. బట్ ఓన్లీ సర్జరీ. ఎందుకంటే ఫిజికల్గా ఎయిర్వే నేరో అయింది. ఈ నేరో అయిన ఎయిర్వేని మనం కొంచెం బ్రాడ్ చేయాలి. పర్టికులర్గా నోస్లో ఎయిర్వే బ్లాక్ ఉంది, సెప్టల్ డీవియేషన్ ఉంది, దానికి సెప్టోప్లాస్టీ అనే ఆపరేషను, కండ పెరిగింది, టర్బినెక్టమీ, సైనస్ ఉంటే ఫెస్ కూడా అన్ని కంబైండ్ చేస్తాము. సో ఆ నోస్లో ఉన్న ప్రాబ్లమ్ని సాల్వ్ చేస్తాం. పాలిప్స్ ఉంటే అవి తీసేయచ్చు. అలానే థ్రోట్లో కండ పెరిగింది, టాన్సిల్స్ పెరిగినాయి, మజిల్ వీక్నెస్, సో దానికి స్పెసిఫిక్గా ఒక ఆపరేషన్ ఉంది, ఉవ్విలో ప్యాలటో ఫెరింగోప్లాస్టీ. ఇది సర్జరీ జపనీస్ వాళ్ళు కనిపెట్టారు అబౌట్ 100 years బ్యాక్. దానికి ఎన్నో మాడిఫికేషన్స్ వచ్చాయి, చేసే టెక్నిక్లో చాలా అడ్వాన్స్మెంట్ వచ్చింది. రేడియో ఫ్రీక్వెన్సీ చేస్తున్నాము, లేజర్తో చేస్తున్నాము. దాని ఇంటెన్సిటీ బట్టి మనం స్లీప్ స్టడీ చేసిన దాన్ని బట్టి ఏ టైప్ సర్జరీ బెటరు, పేషెంట్కి షార్ట్ నెక్ ఉందా, థైరాయిడ్ ప్రాబ్లం ఉందా, వేరే ప్రాబ్లమ్స్ అన్ని ఎలిమినేట్ చేసుకొని ఏ పర్టికులర్ సర్జరీ చేస్తే ఇంప్రూవ్మెంట్ ఉంటుంది, తర్వాత వేరే కాంప్లికేషన్స్ రాకుండా పేషెంట్కి రిలీఫ్ ఇవ్వటము. 90% మనకు ఆ సౌండ్ స్లీప్ ఎప్నియా తగ్గిస్తే అదర్ కాంప్లికేషన్స్, హార్ట్ మీద కాంప్లికేషన్స్ ఇవి రాకుండా చేయటం మెయిన్ ఎయిమ్ ఆఫ్ ది సర్జరీ. 100% క్యూర్ అనేది పాసిబిలిటీ లేదు. ఎందుకంటే ఈ సర్జరీలో మనం ఎక్కువ ప్యాలెట్ తీస్తే మనం తీసుకున్న పదార్థాలు రిగర్గిటేషన్ అంటే నోస్లోకి వస్తాయి. అందుకని ఏమవుతుందంటే మనం ఎంత టిష్యూ లోపల సాక్రిఫైస్ చేయాలో, ఎంత టిష్యూ తీసేయాలో అంతవరకే కన్జర్వేటివ్గా సర్జరీ చేయాలా. ఎక్కువ చేస్తే ఏమవుతుందంటే కాంప్లికేషన్స్ నాట్ క్యూరబుల్. తక్కువ చేసినా పర్లేదు, ఇంకో సెకండ్ సిట్టింగ్ పెట్టుకోవచ్చు. కానీ బట్ ఈ సర్జరీలో చేస్తున్నప్పుడు టెక్నికల్ ఎక్స్పీరియన్సు, ఎంత పర్టికులర్ టిష్యూ తీయాలా, ఏ పేషెంట్, ఇండివిజువల్ పేషెంట్ జడ్జిమెంట్, ఇవి చాలా ఇంపార్టెంట్. కానీ నేను చెప్పేది ఏమిటంటే ఈ స్నోరింగ్, లౌడ్ స్నోరింగ్, స్లీప్ ఎప్నియా వచ్చిన వాళ్ళు మెయిన్ హెల్త్ మీద, హార్ట్ మీద చాలా ఎఫెక్ట్ ఉంటుంది. ఎటువంటి పరిస్థితుల్లో దీన్ని నెగ్లెక్ట్ చేయొద్దు. సీరియస్ ఇష్యూ ట్రీట్మెంట్ తీసుకోకపోతే, ట్రీట్మెంట్ తీసుకుంటే ఇది కంప్లీట్గా 90% దాన్ని రిలీఫ్ ఇచ్చే పద్ధతి ఉంది. కాబట్టి మీరు తొందరగా డాక్టర్ దగ్గరికి వెళ్ళి అవసరమైన టెస్టులు చేయించుకొని, ఆపరేషన్ ఉంటే కావాలంటే డిస్కస్ చేసి, కావాలంటే సెకండ్ ఒపీనియన్ తీసుకొని దీని ట్రీట్మెంట్ తీసుకోండి.